chẳng bắt tòm tí chẳng cao làm hạt chẳng to nè cứ hạt mũi nè tao nè hạt đằng nè làm hạt nó cứ dương pra background image mà chui vì nè chắc dương phơi thòng mà đa được dương này dương bạc card file mũi thay mà nhiều file dương save về thòng mà đa mất nè save hay em cho đã không tải đi thòng đá đã ta sample bay.html thòng đa mất và save về tao nè những html file thòng đa mất ok success cái nhé file hà ní nhóm ở ấy ghế dương mày tí dương bạc nhiều file mà dương save về dương đã tha sample 3.cas save tao nè chấn trồn mà vậy thì script mất á bà cho những link ghế những link ca dương trồn link bà sample 3.css nè cái này nè bà chấn trồn ta body margin zone tao nè hay những class container nè video mà tới bari học cho container cái đau bên nè cái đau này tao nè và margin viết và auto máu overflow những hay đần tao nè bên cái đó nhỏ đây mà điều máu và class cái này class container tao nè và save all và run thầm đà chỗ nè file như mấy file cho cái sample 7 mở đám open with Chrome ní trình mọi gì này ní để sao thì nhóm cái ghế nhưng mà vô background để ghế mưa đằng này ta nè bà chắc tao đi thuê môn nhưng mưa lại nè chắc container nhưng phơi hơi gì mày nè container nhưng đã hơi vậy ta nè chắc dương miền rupee dương miền logo dương miền mà lôi dương miền so này trong cái đảo chân số tha tá dương thưa ấy một nữa dương thưa ấy một chắc những đã rụp môn đấy đạp ập môi mà điếu class img bọc ập đã rụp đấy đã rụp môn cái nhé chứ cho si em mà này là img bọc bạn vịt màn rồi bạn hai màn thay vì pram rồi thì ấy chứ á hay dương float lại ấy thầm ra tới đặt background ấy thầm ra dù dương mờ mày nè bạn ỏi porter sẽ chật dương bạn save all bạn hay dương run về refresh cái trình mà ở gì rồi nè đã rút trốn bà rút thôi mà giờ rút cái lại chỉ background image mà dù cầm ai vì tiền á chắc tao luôn rút nâng sân rút nó nói ghế cầm bột mà cũng có cầm bột nè phải chết định nè đã rút hiệp thầm mà đá cả ba này giúp mình cái lại những đạn property cầm ai vì tiền bàn á tại chồng tao mục tiền ở lấy đến nạp background image sân á chủ image mà rồi dù mà đi cho đây có đi có ban đi cho nè và nhâm sale thầm mà mà đúng đích mày học bản sản đã cho tôi không đến để đọc chẳng là của họ nè sẽ ok này chắc trâu mà chắc background đã tăng ná đã trên pc enter rồi này bảo miệng mình đấy đã trên pc enter chúng ta background đi ghế background image bạn dù ở khởi nhé lệnh mà lệnh đọc .jpg chỉ save all như đoạn về refresh chẳng như này khởi nhé cũng là nè nó cho tí tăng cả đào thưa mày đấy background này cái background position bạn dưới kia này như center thầm bà đà nè save all run nó cho mà cả đà gì cái nhé cả đà chơi miền rụp chơi đà này mùi pi nè bay buôn rụp nó cái nhỏ nè chân vô cái này background này cái background repeat dẫn vô tầm mũi ta ba này no repeat tới mình thay vì hai tay mũi mà ru về save all run cái nhỏ nụ tệ thôi bị bay nhà nắng nhưng phải background size dương màu ní background size cover save
all run ឃើញចេញទេពេញមកណារួចរាល់បាត់កន្លែងក្រោយណាបាទរួចរាល់តោះទៀតធ្វើអីគេដាក់ម៉នុយចូលលើនេះម៉នុយយើងនេះម៉នុយបាទម៉នុយកើតណាណាកុំដាក់ក្នុង img box ណាយើងណាដាក់ក្នុង container មកក្នុង img box ក៏បានសេចក្ដីអត់អីក្នុង container ក៏បានអត់អីកន្លែងណាតើនេះចាំពេលទៅមុខទៀតចាំយើងធ្វើ layout ទៅយើងដឹងពីអាហ្នឹងឯណាអញ្ចឹងដាក់ក្នុង img box ចុះខ្ញុំ deal មក deal class អីគេម៉នុយ box អូខេបាទ save all run refresh ចេញមកណាដាក់មុខទៅម៉នុយ box class ម៉នុយ box width ម៉ាន 100% យើង floatless ធម្មតាទៅបាទដាក់ background ចោលទៅ yellow មក save all run បាទចេញទេអូច្រឡំដាក់ខុសមួយកូនសើនេះម៉នុយ box សរសេរខុសណា save all run refresh ឃើញចេញមកឲ្យយើងនេះឃើញទេចាអ្នកវាមិនប្រើ position ប្រើអីហេតុអីហ៎អានេះជា img box តែអាហ្នឹងបាទអានេះវានៅក្នុងកើតក្នុង img box វាមិនត្រូវហ្នឹងណាដល់ពេលសួរថារូបបានមករូបដាក់ background image ហ្នឹងណាមិនដាក់ img ចេះមកពីណាមែនអត់មែនទេដាក់ background image តែអញ្ចឹងអត់បញ្ហាបាយដាក់ position ក៏បានដែរហ្នឹងអាម៉នុយហ្នឹងដាក់ធម្មតាទៅនៅលើឲ្យយើងអញ្ចឹងយើងបង្កើតមកពីមានអីខ្លះមាន div class logo បាទមាន div មាន class item ម៉នុយចេះធ្វើម៉នុយធម្មតាទៅបាទលេខ2មកដាក់ class 2នឹងសិនណាមាន logo ហើយនឹងម៉នុយ logo បាទ width ម៉ាន 30% បាទ float left បាទ background មក color yellow ដាក់ orange ណាបាទម៉នុយបាទ width ម៉ាន 70% ទៅបាទ float left background អីគេ background color យើងយកពណ៌អីគេយកទៅសេចចិត្តយើងពណ៌នេះចុះឃើញទេ save all run ណាមួយខាង30មួយខាងអីគេ70បើថានេះអាចវែងយើងយកសេចចិត្តរបស់យើងអញ្ចឹងដាក់ចូលធម្មតាក្នុងនេះណាបាទម៉នុយយើងធ្វើអីធម្មតាដែរ ul li a តើនេះមានខ្លះមានភ្នំពេញបាទមានអីទៀត li a អីទៀតសៀមរាបបាទមានអីទៀតបាទ li a បាទ compose save all ដដែលឃើញទេរៀងម៉នុយដែរធ្វើដដែលអីខ្លះ ul ម៉នុយបាទម៉នុយមកបាទឲ្យ ul list style ថាយកខាងនេះយន្តណាបាទអីទៀត margin 0អីទៀត padding 0ហេអីទៀតនេះបាទម៉នុយ ul li យើងអីគេយកខាងនេះ float left យកទៅអាហ្នឹងដោយសារម៉នុយយើងវាផ្ដេកមែនទេអញ្ចឹងបានយើងយកវា float left កន្លែងហ្នឹងណាបាទ save all ទាំងអស់គ្នាមកបាទ run ទាំងអស់គ្នាមក refresh មើលណារួចរាល់បាទនេះឃើញទេអញ្ចឹងចេញពី li មកអីគេគឺរឿងរបស់ a ណាចេញពី l រឿង a ចុះមកម៉នុយ ul li a បាទ display គេនេះបាទ block មកអីទៀតតិច decoration យើងណាន់បាទ padding បាន20ឬក៏30តាមចិត្តយើង color ពណ៌សតាមចិត្តយើងណាបាទ save all ហើយ run on refresh ទៅចេញមកឯងបាទរុញទៅខាងស្ដាំធ្វើម៉េចទៅនេះអានេះ float right អញ្ចឹងវាមកស្ដាំ save
all run ឃើញអត់đây này ដាក់ logo ធម្មតា logo នេះចូលទៅនេះអីគេនេះ img បាទ logo.png ធម្មតា save all យើង run វាចេញមកនេះហើយយើងរៀបវាទៅអានេះយើងយកវិញវែងតិចមកនេះយកវាប្រហែល40ប៉ុណ្ណានៅតិចដែរ40នេះបាន60ទេបាទមនុស្សយើងវាខ្លីដែរមានតែ3មនុស្សណាបាទប៉ុណ្ណឹងចុះអញអូនេះ40ច្រឡំដល់50ចឹងមិនចឹង run ឃើញអត់អានេះរៀបចំវាទៅនេះទំហំវាណាវាណាហ្នឹង img ក្នុង logo នេះ logo បាទអញ្ចឹងដាក់មក logo img បាទហើយយកមកនេះថាយក 50px ទៅចឹងវាបាន 50px យើងសិអរ៉ានអស់នេះមកឃើញអត់បាទឬក៏យើងយកវាមក60ទៅបាទ save all បាទ run ឃើញទេឬក៏55នេះទៅក៏បានសេចក្ដីយើង save all បាទ run refresh ហេឬក៏យើង54នេះទៅតាមចិត្តយើង save all បាទ run ឃើញទេរួចរាល់ដោះពណ៌ចេញទៅពណ៌ background ដោះចេញអស់មកដោះចេញទៅដោះ save all run refresh ឃើញទេរួចរាល់ប៉ុណ្ណឹងណាបាទអញ្ចឹងមានបញ្ហាមួយកន្លែងអក្សរនេះមើលអក្សរច្បាស់ហើយឃើញអត់មើលអក្សរច្បាស់ទេអញ្ចឹងយើងដាក់ស្រមោលវាទៅបើខ្លាយវាអត់ច្បាស់យើងដាក់ស្រមោលវាទៅបាទស្រមោលហ្នឹងយើងដាក់ស្រមោលវាទៅបាទដាក់ស្រមោលមិនអាហ្នឹងបាទដាក់ស្រមោលមិនហ្នឹងដាក់ស្រមោលមិនដាក់មកស្រមោលអក្សរណាអក្សរគឺនៅក្នុង A នេះ A នេះ A បាទដាក់ចូលមកគេនេះបាទ text ដក shadow ម៉េច1ដាក់10ចុះ10ដូចមានតែ3លេខ5 black ចុះបាទមានថាស្រមោលវាពណ៌ខ្មៅអានេះព្រិល 5px ភាពព្រិលរបស់វាដាក់កាន់តែធំវាកាន់តែព្រិលខ្លាំង refresh បាទឃើញនេះឃើញទេអក្សរភ្នំពេញបាទលេខទី1មានថាវាខិតពីឆ្វេងទៅស្ដាំលេខទី2ខិតលើចុះមកក្រោមបាទលេខទី2ខ្ញុំដាក់វា5 save all នេះមែនទេមើលសិនណាក៏លោកនិយាយខុសបាទហ្នឹងហើយលេខទី2នេះគឺខិតលើចុះមកក្រោមឃើញទេពេលយកវា20អញ្ចឹងវាកាន់តែធ្លាក់ឆ្ងាយ save all run កាន់តែធ្លាក់ណាធ្លាក់អញ្ចឹងខ្ញុំយកគៀកតិចមកខាងយកវា3អីចឹងទៅអញ្ចឹង save all បាទ run កាន់តែគៀកឃើញទេបាទលេខទី2វាខិតពីអីគេពីឆ្វេងទៅស្ដាំយកមកយកវា2ឬក៏3អីចឹងទៅ save all run ហេឃើញមានស្មាតហ្វូនអានេះគឺស្មោលអក្សរតោះនេះគេនឹងពូយើងបាទអញ្ចឹងប៉ុណ្ណឹង easy ទេសម្រាប់ពួកយើងតើណាបើយើងធ្លាប់ធ្វើហើយតែមួយទៀតដែលយើងត្រូវធ្វើនេះគឺអានេះ compose អានេះ compose description នេះ button នេះអាហ្នឹងគឺវានៅចំកដាលប្រអប់ហ្នឹងមានន័យថាទីតាំងវាគឺនៅចំកដាលហ្នឹងហ្មងកដាលហ្នឹងឬក៏ធ្លាក់យកមកបន្តិចចឹងណាកដាលហ្នឹងហ្មងអាហ្នឹងតោះនេះអញ្ចឹងសម្រាប់អាកដាលនេះខ្ញុំអត់តន់កែទេខ្ញុំចង់ឲ្យយើងរៀនធ្វើខ្លួនឯងមួយថ្ងៃហ្នឹងសិនស្អែកបើខ្ញុំកែនឹងឲ្យកន្លែងហ្នឹងណាកន្លែងហ្នឹងហើយស្អែកកែហ្នឹងហើយយើងកែនេះយើងអាចកែនេះណាស្អែកហើយដល់តាមនេះហើយអត់អីទេតើណាអូខេណាអញ្ចឹងសម្រាប់ថ្ងៃហ្នឹងប៉ុណ្្នឹងទេប៉ុន្តែអានេះយើងធ្វើឲ្យហើយផងហើយនេះហើយយើងធ្វើនេះចំកដាលផងណាសម្រាប់គ្នាយើងដែលអត់តន់ធ្វើបានណាដូចជាអានេះអីធ្វើឲ្យហើយផងហើយអានេះធ្វើឲ្យហើយផងហើយចាំមកធ្វើអានេះដាក់ឲ្យវាស្អាតចឹងមក
បើអាចលទ្ធភាពទៀតធ្វើដល់ខាងក្រោមនេះទៀតទៅតោះនេះពួកយើងបាទអញ្ចឹងចប់មួយ slide នេះហើយអត់ទាន់ចប់ទេណានៅសល់រឿងច្រើនទៀតទៅដល់ CS យើងតោះណាអូខេអរគុណច្រើនណាអញ្ចឹងថ្ងៃហ្នឹងប៉ុណ្្នឹងហើយណាស្អែកយើងរៀនតទៀតណាអាចសម្រាប់បានណា